เด้ ได้ก้อยแล้วเด้นี่ นี่เหลืองมามาบ เอาที่เชฟมันถนัด เม็ดใหญ่อีหลี สูตรนี่ จริงเขา นี่คือเอา นี่ โคลนโคลน ร้อยละ โอ้ มาของเห็ดแล้ว พอกินนี่แดงสลานสลานมา ไต่มาแต่พุ้นนะ เรียบร้อย เฮ้ย ได้แต้มหนึ่งละ แต้มหนึ่งแล้ว ป้า ลงมาแต่พุ้นนะ ผู้กินนี่นะ เห็นแวบๆ แวบๆ มา มานี่ของนั่งอยู่ ก็เหาะ เรียบร้อย จัดไป จัดไป เลาะโหยกับหมานอยู่ได ฮะ บ่ตีอีกบ่ ยกโป ยกโป นี่ มันไต่มาอันกอไม้ ไม้กระโตนนี่ จานของเห็ดบึ้ม ทิ่มมาดู โอ้ เรียบร้อย ปลาคางแดง ปลาคางแดง เด้ ได้ของต้อนมาห้อยเลย นี่ บ้า ทำสบเลย ว้า ตะเบิกเลย เดี๋ยวเล็งตะเบิก เล็งตะเบิกเลย นั่งเงิน นี่ ตะแทบอยู่เล็งตะเบิก ของแท้ เด้ ได้ก้อยแล้วเด้นี่ นี่เหลืองมามาบ จานของเห็ดเรียบร้อย แต้มหนึ่ง โอ้ เอา โอ้ ได้แต้มหนึ่ง ของฝากมาห้อยละ ได้ของต้อนมาห้อยแล้ว นี่ มันกินหมด หายาก หมานจักโต เฮ็ดกินแล้วหิวข้าวได้เนี่ย เฮ็ดเลยกินเลย ลาบบ่ ลาบเลย ลาบก็มีเครื่องครบในตัวมัน กินข้าวมื้อหนึ่งสองคาบได้อีดอก 10 โมงปลายแล้ว 4 ทุ่มครึ่งแล้ว 4 ทุ่มปลาย 4 ทุ่มบ่ เอาแซ่บๆ เด้อประชุมเด้อ จักแซ่บบ่แซ่บบ่จัก ข้อยยกไปเจ้าเราได้อันนี้ก็เหาะนี่ หาแนว หายากได้นี่นะ ของแซ่บได้นี่ กว่า ผมน้ำลำ กว่าหนูว่ากระตอกกระแตอยู่เด้ เห็นสิเหลือตัวมาแล้วครับ พอไปมีนะ เฮ็ดแนวเลยกินนี่นะ ลาบบ่ ลาบเลย ลาบ ปิ้งแล้วก็ปล่อยสำราญแล้วก็ลาบทุกคนเลย จักเลยเอาซื้อน้ำโดด ลาบน้ำ ซื้อมัดกระสอบเพื่อโดด ลาบน้ำตก มันก็ไหม้เลย เอ้า ไหม้ก็หาไหม้ ครับ โอ้ ดินทรายนี่ก็ช่างเนาะ ไปหานะไป หาเตาะไป หมู่หนาววันนี้เพิ่นฮ้อนโลด อาบน้ำไหม น้ำมันเกลือโลดแม่ ฮ้อนอันนี้ได้ หมู่หนาวนี่เพิ่นฮ้อนโลด เดี๋ยวฮ้อนกระตู มีอาบน้ำทุกคนเนาะมื้อนี้นะ บ่า อาบบ่ได้มื้อนี้ลงแซได้อาบ อะ ลงหนอง ตั้งแต่ 7 โมงพุ้น เออ นี่ หนองอยู่ท้ายกับน้ำเหม็นๆ นั่นแหละ หนองหลังนะ โอ้ เหม็นขนาด ชิมก่อน โอ้ย กะปิ อยู่ซื่อนะกะปิ ได้อยู่บ่เฮ้ย ได้ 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 มันเหพร้อมนี่ เชื่อเป่ามันคือแมงปูนี่ โอ้ย รอดได้สำนี้ได้ พักเลย กะปิมันนั้นอยู่ มันลอยอยู่นี่ ไม่ได้ ไม่ได้ อยู่ กาแฟลอยอยู่บ่ เอาเป่าปู ตกปูขับปั๊บเลยบ่ โอ้ย ตกเถิด ตกเถิด ตกเลย กูเมียตกยังมิดได้ ตกยักมิดบ่ เบียร์เพิ่นละตกดีนะ ครีมก็หยดเดียวนี่ก็เบียร์เฮบ่สูน โอ้ ขนาดเลย ของแซ่บทั้งหมดล่ะนี่นะ เสียงฝ่ายขนาด อันนี้ก็จะเฮอยู่นี่นะ เอาพอยำๆ มาสิได้ ฮอนไม้โดนเอาเฮ็ดเองนอน ฮอนไม้ก็มื้อแลงนี่ฮอดกระจูดแล้วนี่ ถ้าเบิ่งนี่หินแตะตึมต่ำตึมต่ำ เดี๋ยวเอาจูดกว่าเลย ดีมาดีมื้ออื่นนี่ โย่ มื้อแลงนี่มีมีไปเลย บ่ฮ้อยเด็กเล่ ผ้าห่มไปเลย ก็ไปมาแต่ชงกับชื่อแล้ว เพิ่นบ่ เพิ่นอาศัยนอน เลย นอนเต็นท์นะ ว่านอนเต็นท์ เออว่ะ คืออาศัยนอนเต็นท์มันนี่ละว่ะ ป่านนี้เต็นท์ก็มาแล้วนะเลย โอ๊ด นอนกอดเดียวโลดสู่สองคนมาแลง โอเค โอ้ย เสียงกองขยันหน่อยเถอะนี่ เอาคนหยาบๆ เด้อ เอาคักหลายได้ รุ่นนี้รุ่นก้อยได้เลยนะ เก่งครับ มาตรฐานขนาด นี่ หลายเติบเลยใช่ไหมเนี่ย นี่ว่าถุงยางเลย ต้องได้ขลุ่นใส่ถุงยางเลย ถ้วยนี่เต็มละ โอ้ หม้อ มีหม้ออยู่ นี่บ่ เอาใส่หม้อ เอา เอามาหมด นี่ เครื่องครบนะ เพิ่นฮู้จักแล้ว เพิ่นมานั่น เนาะเอ้ย เออ เพิ่นฮู้จักผู้แฮงแล้ว โอ้ ลืมตัวนี้นะ ไปถึงไข่ มีไข่ เดี๋ยวซอยเติมดัง เอาตัวมักไปที่ไข่เนาะ เอาเผ็ดๆ บ่หอย เดี๋ยว เผ็ดเลยเนาะ นาวลงไปก่อน เอาที่เชฟมันถนัด นาว เอาเผ็ดๆ โลด อำลำโลดนะ เผ็ด อาจิโนโมโตะ อันนี้ อาจิโนโมโตะ โอ้ เม็ดใหญ่อีหลี สูตรนี่ เม็ดใหญ่ เสียน้อยลดน้อย เสียหลายลดหลาย เออ คือบ่ค่อนละเนี่ย ของละเนี่ย สิเอาตัวก้อนเชื่อแต่ว่ามันก็มีเปื่อยแล้ววะเนาะ กินลึกอีหลี เสื้อมีลายนะ เฮาเสื้อเลย มันเข้ม เสื้อตอนปียังเด้ ค่อยเพิ่นกลืนน้ำลายอึกๆ อยู่นี่ บ่ หิวแล้ว กินข้าว หิวแล้ว บ่หิวแล้วนะ บ่ไหวแล้ว บ่ไหวแล้ว มะนาวใส่อีกครีมหนึ่ง มะนาวนะ วิกฤตได้ใช่ไหมนะ ส้มๆ นิดหน่อยเนาะ นี่คือเอา เครื่องครบช่ำนี่ สุดยอดเลย เชฟเนาะ เลย สำเฮ็ดเอาโลด สำกะมาแต่เฮิรน สำกะมาแต่เฮิรนโลด แล่นมาเชื่อโลดเหาะนะกะเนาะ โอ้ แล่นมาเชื่อโลด แล่นมาเชื่อโลด โอ้ นี่ ขลุ่น ขลุ่น 10 โมงกลางคืนเฮ็ดเว้ย ท้องจอบๆ แล้ว ซิมมาเนี่ย ชวนซิม เบิ่ง ซิมคำใหญ่มีหายแล้ววะ บ่ได้ มีได้ ซิมคำเยอะได้ มานั่งอยู่บ่ มันทะเลาะเนยซ้ำ จังสิ สองโป๊ไปเลย สองโป๊ จัดไป เบิดยังตักอีกเนาะ แล้วแต่ แล้วแต่ได้ ขาบมอนอยู่แล้วตัวนี้กะ มา มา ผม จำ จำมาเลย จำเดียวเด้อ จำก่อน จำก่อน จำเอาแม่มานก่อน แล่นมาเชื่อชำนี้แล้วจำเลย เดี๋ยวหมูป่าก็แล่นมาเชื่อเลย แต่ มาเชื่อชำนี้แล้วได้ หมูป่าก็แล่นมาเชื่อแล้ว ดีแล้ว มีปัญญาเอามันซื่อ จักเลยเอามัน มันวานได้ เรียบร้อยทุกคน เบ้ย เอาหมอให้ซิมก่อนนี่ มา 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 ซิมแล้วนะ ซิม กินแล้วนะ ซิมแล้วนะ รอบหนึ่งนะ หมกชิป ปั๊บละ โดดๆ ดี เออ เฮ้ย นี่เข้าแล้วเนี่ย 5 ทุ่มแล้ว 11 โมง ใส่เห็ดเพิ่น เอาขาหม้อได้บ่าวคำสูนสิได้ นี่ ก้อย มาทุกคน ลุย ใส่มา เสียงกรอบ ครับผม มีความมึงมาโทษ ควันคุมโกละ มา ควันจะมาอีกแล้วนะ เผ็ดดิบพอดี คำเดียวใช่ไหมอ่ะ คือว่า เออ กินอยู่หัวพักนี่อยู่ครับ หัวพัก หัวพัก เออ ปลาหัว พักเออ หัวพักโบน หอม เออ ปลาเชิง เออ กินอยู่มื้อนี้ครับ เรา เฮ็ดคำใหญ่เด้อบ่หอยเด้อ แม่นหมดเด้อ จำบ่ได้ จำเป็น ก็บีเฮ็ดนะ เออ บีไปกินนะ นี่มีท่านก็บีครับ ต้องซื้ออ่ะ เป็นเรื่องจานข้องใช่ป่ะ โอ้ สุดยอดเลยมาสุดเลย คือหน้าอัน ธนาเอาภาพชองโลดธนา เอาอันคักๆเลย เอาขาหม้ออีก หน้าก้อยน้ำบักกำเนาะ เนาะ หนังกรอบปะ คักได้หนังกรอบนะ เตรียมเครื่องหอมมาเชื่อก้อยกระเหาะโดยเฉพาะ บ่าวคำสูนนะ เอามาเอา ปั๊บโลดแดนมาหาโลด แล้วน้ำมวยหน้าเฮาลืมเนาะ น้ำมวยหน้า เปรี้ยวๆอะ ยกก่อนนะ ผักไอ้เราเนี่ย ต้องหวานๆจังหน่อย คันมีเห็นก็คักไป นี่เป็นผักหลายเยี่ยมมันเฮ โอ้ เผ็ดคือบ่คิดเลย ก็ยังมีเผ็ดจะไป มีเผ็ดหอย กินจนเจอ เจ้าของคออ่ะ มันเอาตามปลาแตะนี่ก็พอแล้วนี่ จี้เจ้า จี้เจ้า บอก เอา เดี๋ยวจะผู้มักไป เดี๋ยวข้าวอ่ะ เด้อ นี่เจ้าทาน ก๊อก น้ำลูกน้ำหลานนี่แหละ โชคให้หมานคือเก่า สามคน อยู่ดีมีแฮง ฝันดีๆได้มาแรงนะ เออ ตามเลย เป็นมาถามเลย ปรับมือ 10 ดูได้ ถามตัวตรง เลี้ยงเพื่อนน่ะ เลี้ยงหนังพันเนาะ นี่คือรับโอ้โหเนาะ มันเป็นจริง ๆ ปิ้งเผ็ดแล้ว ต้นของเขาพักแล้ว ลวกน้ำร้อนเอาไปทั้งไหม้โลก เนี่ยมันอะไร มันลวกน้ำร้อน ลวกหน มันไม่ได้ ปิ้งแล้วก็ทำแบบนี้เนาะ รสมันมีเฮาเอ้ย ผักอุ่นๆ เนี่ยครับ เป็นไง เป็นไง พริกแซ่บ ๆ ตำบักพริกเลยว่ะ น้องแน่ผู้เฮ็ดนะ เป็นเรื่องถามผู้เฮ็ดเลย มาทุกคนมา เจ้านะ ฮะ เป็นเรื่องผู้เจ้าเฮ็ดฮะ สุดยอด โลด สุดยอดแล้วผู้เจ้าเฮ็ดนะ เอาผู้เจ้าเฮ็ดนะ แม่นเฮาก็แซ่บเดี๋ยวนี้ แซ่บไหมวะ เฮ้ย เป็ด เต่างอยละ ปลาหมึก หมดติ๊บหนึ่งละ มาโต ลาบเฮายังอยู่ เอา กินให้มันอิ่มนะ กินข้าวแลง 10 โมง 11 โมงละ จักทุ่มเว้ย 5 ทุ่ม ถามหมู่เคยไปไทยนี่ได้ เฮาบ่จักได้จักทุ่มจักทิมเว้ย 10 โมงกับ 4 ทุ่ม 4 ทุ่มบ่ 11 โมงกับ 5 ทุ่ม หันกายมาน่ะ มันตีได้เนาะ เที่ยงคืน ตี 3 ตี 4 บ่ เที่ยงคืนเดียว เที่ยงคืนน่ะ กายมาละตี 1 บ่ เที่ยงคืน บ้านเฮา 12 โมง เออ 7 โมงแลงกับทุ่มหนึ่ง กินเดียวนี่ว่ามันคือ แกมไปนำเด้อ นำไว้หน้าเขาอะทุกคน เอาอีกก่อน เติมพลังอีกก่อน เอาไหม มา นำไว้หน้านะ เอานะ เอาไว้นั่นก็ เอาเด้อ เอานะ พอแล้ว เอาเลย เอาลายมันสิอยู่ยากนะ มันหาบ่ลงยากเลย ถือแต่ไอ้ที่แม่งไง ของหนูเอง เก็บมาในห้อย เอา หลังจากกินข้าวยาแล้วก็ เก็บมา ทีมงานเฮาก็ดังไฟคุมต่อบ่อนที่พักลาบเชื้อแล้ว มันนี่มีฟืนละ คุมต่อเลย นอนอยู่นี่นะ ข้างกองไฟนี่ เด้ ปลาคำสูนของว่าทำพิธีว่าสิกางเต็นท์แหละ ยันลื่นหมู่นะ ก็เลยปูเอา เพราะว่าสองคนนี่เขาย่านเด้ ย่าน ฮะ ย่านได้ลื่น ย่านได้ลื่น ย่านอื่นนะ ย่านได้ลื่น เอา นอนน้ำเดียวนี่แหละ หมอหอยบ่ย่านแล้ววะหมอหอย ฮะ บ่ย่าน บ่ย่านได้ลื่นแล้ววะ ย่านไปเลย ได้อยู่ดอกน้องคางกินเตาไฟนี่ พอเดียวแอนเดียวเอาเรื่องผู้ชายผู้สาวเดี๋ยวก็ค่อยรับไปนะ เนาะหอย หอยนะ โอเคเดี๋ยวมาหอยนะ นี่มันแอน เอาเรื่องผู้สาวได้เรื่อง ไป ไฟทำก่อน คุมต่อเนี่ยก็น่าจะคุมประมาณเที่ยงคืนพุ้นละ เพื่อมันสิไหม้หมดนี่นะ ทำติดแจ้งมัน เออ แจ้ง เพื่อสิไหม้หมดนี่นะ พอเดี๋ยวนอนนี่ก็บ่ได้ไปหาก้านมื้อนี้ เพราะว่ามื้อนี้หมดมื้อละ มากับมื้อเติมหนึ่ง มื้อเช้าจะไปหาลัดเช้าแต่เช้าแล้วก็ยามเบ็ดนำ นะทุกคน เดี๋ยวจัดการบ่อนนอนก่อน นั่นบ่อนตะเครื่องนะ เออ แม่น ตัวขาวนะ แม่นตื่นมาหาไม่เห็นหอย ตัวขาว บอก แม่นตื่นมาหาไม่เห็นนั่น ตัวขาว ยันแบบมัน โอ้ย จะได้มันก็ลืม ลืมนี่ก็พอดีแน่ มันไฟคุม ดึกๆ คุมต่อนี่ไหม้หมดนี่ บางทีหนาวๆ ตอนดึกๆ เอาลุกมา เอานี่ บ่ พอมันเป๊ะเอาไป เอาอันนั้นบ่เฮ็ดนั่น บ่ตองปูเอาบ่ แล้วหมุนโคมนำบาดนี้ 700 700 เออ ยังอยู่เนาะ